뒤뜰에 민들레가 많이 피었다. 그 모습이 좋아 겨울 이불을 세탁해두고 잠깐 밖으로 나가본다. 문 하나 열고 나가면 거기에 꽃밭이 있다. 가득했던 하얀 벚꽃은 지고 푸른 잔디 위에 민들레가 가득 피어나고 있다. 평소에는 잘 모르다가 이렇게 걸을 때 아, 이곳이 미국이었지 하는 생각이 들곤 한다. 거짓말처럼 며칠 사이에 잔디가 엄청나게 올라왔다. 미국에 처음 왔을 때 우선 3년만 살아보자 했는데 어느새 그렇게 벌써 3년을 다 채워간다. 앞으로 아마도 몇 번의 봄은 더 맞이할 듯 싶다. 성급한 꽃 몇 송이는 벌써 바람 속에 홀씨를 날리고 있고 겨울잠 깬 벌들이 날아다니는 오후에 나는 이렇게 꽃길을 걷는다. 어느덧 봄 끝에 와 있는 듯 높고 푸른 하늘이 이어지고 있다. 아마도 금방 여름이 될 거다. 아마도 금방 그럴 거다. 화분에 씨앗을 심었다. 올해는 쉬어갈까 했는데 청소하다 발견한 씨앗을 그냥 두기가 좀 그랬다. 녀석들도 살려고 세상에 나왔을 테니 서툰 내 손을 조금 보태어 그 쓰임을 시작해준다. 봄은 언제나 이런저런 생각이 많은 계절이다. 갑작스러운 더위에 도서관에서 시간을 보낸다. 주말은 언제나 그렇다. 땅거미 지는 저녁 하늘 위로 여행을 떠나는 비행기들이 선을 긋고 이웃집 전등과 가로등 불빛들이 음표처럼 걸리는 저녁이다. 어느덧 여름인가 싶다. 저녁이면 프랑스 고양이가 찾아와 인사하듯 낡은 털을 툭 털어놓고 간다. 주말 저녁에 낡은 카메라를 이름 모를 외국인에게 서툰 영어로 팔아치웠다. 회사를 운영할 때 사용하던 낡은 카메라들을 팔아서 나를 위한 카메라 구입을 준비하고 있다. 뜨거운 햇볕과 폭과 공존하는 그런 주말을 보낸다. 아내와 비를 피해 마트를 사야 들고 잠깐의 이벤트가 조금 답답해하던 우리를 웃음 짓게 한다. 화분의 흙을 파헤치는 고양이를 피해 씨앗들이 싹을 틔었다. 아내와 나는 오래된 친구를 만난 듯 반가움에 한참을 그렇게 바라봤다. 그런 요즘이다. 그런 계절이다. 시청해주셔서 감사합니다.